আপনারা স্ক্রিনো যে ভাইর ফটো দেখতে পাইতরা, ই ভাই গত বৃহস্পতিবারে ডিমাপুর থাকি নাগাল্যান্ড এক্সপ্রেস ট্রেইনো উঠিছইন বাড়িত আওয়ার উদ্দেশ্যে। তানর বাড়ি অইলো গিয়া মোল্লাগঞ্জ বাজার বাটইয়াত। তো নাগাল্যান্ড এক্সপ্রেস ট্রেইনো উঠিছইন, তানর কথা আছলো অলা যে ডিমাপুর যে লামডিং লামবা, লামিয়া পরবর্তী ট্রেইন ধরিয়া তাইন বাড়িত আইতা। কিন্তু তাইন নাগাল্যান্ড এক্সপ্রেসো ডিমাপুর থাকি উঠার পর থাকি লইয়া এখনো পর্যন্ত কুনু খোঁজ খবর মিলের না। তাইন লামডিং লামলা কি লামলা না, কি অইন্য ট্রেইনো উঠলা কি উঠলা না, কুনু খোঁজ খবর মিলের না। ই ভাই একটু সহজ সরল মানুষ। তো তাইন সহজ সরল অইলেও মানে আগেও যাওয়া আওয়া করছইন নাগাল্যান্ড, ডিমাপুর তানর যাওয়া আওয়া আছলো ইখানো। তো অউ হিসাবে যাইতরা আইতরা, আর এখন খোঁজ খবর মিলের না। আপনারার কাছে অনুরোধ অইলো গিয়া, আপনারা যুদি ই ভাইরে কুনুখানো দেখতে পাইন, তাইলে আপনারা অউ কন্ট্যাক্ট নাম্বার দেওয়া আছে, অউ কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া খবর কইবা আপনারা। ই ভাইর দুইটা মেয়ে আছইন, তানর আত্মীয় স্বজন অকলে খুব খুজাখুজি কররা, বাট কুনু খবরাখবর পাইতরা না। অতার লাগি আপনারার কাছে ভিডিও বানাইয়া আমরা কইয়ার। বিশেষ করি আমরার বরাক ভ্যালির যত ভাইয়াইন প্রবাসো আছইন, যেমন ডিমাপুর, নাগাল্যান্ডর বিভিন্ন জাগাত বা চেন্নাই, বেঙ্গালুরু বা বিভিন্ন জাগাত, অর্থাৎ ট্রেইন তো সব দিকেউ যার, হয়তো অন থাকি ট্রেইনো উঠিয়া তাইন কুন ট্রেইনো উঠিছইন নাকি কিতা নি, আপনারা খোঁজ খবর রাখলে যুদি যে কুনু জাগাতো যাইন, আপনারা যুদি দেখইন, তাইলে অউ কন্ট্যাক্ট নাম্বারো যোগাযোগ করিয়া কইতা পারবা। ই ভাইরে যুদি আপনারা খোঁজ খবর করিয়া পাইতে সহযোগিতা করইন, নিশ্চয় এই বাইচ্চাগুলার দোয়া পাইবা, তান আত্মীয় স্বজন অকলর দোয়া পাইবা। কারণ তাইন খুব চিন্তা করতরা, অনেক দিন থাকি খোঁজ খবর করতরা, পাইতরা না। কারণ গত বৃহস্পতিবারে হারিছইন, আজকে বুধবার, প্রায় 7 দিনর উপরে অইয়া আসছে। বিশেষভাবে অনুরোধ অইলো গিয়া, আপনারা যুদি কেউ দেখইন, তাইলে অউ নাম্বারো কন্ট্যাক্ট করবা। ধন্যবাদ।